이거 올리베티 레트라 30인데 이 벨트를 다 먹어가지고 이 벨트를 새로 맞춰 놨습니다. 이 벨트를 없는 상태에서 이거 아무리 뒤져도 내용이 없어가지고 이 벨트를 일일이 모델을 찾아가지고 입수를 하긴 했는데 일단 이걸 제가 제대로 찾아냈어요. 두 개 다 만들어 놓은 거죠. 자, 이걸 조금 차이가 있습니다. 이 벨트 입수가 한 개, 두 개 차이가 있습니다. 이게 해외 디제도 이 벨트를 알 수가 없더라고요. 그래서 벨트를 비교해 가면서 비교하면서 찾아보니까 이게 있는 겁니다. 오늘 날씨가 쌀쌀하죠. 이렇게 또 굳어가지고 세척을 해야 돼. 진짜 좀 먹는 거. 한참 돌려야 돼. 쩔어서 이게 안 돼요. 세척을 해야 되겠죠? 이게 하부 스페이스인데 뭐 벨트를 해결했으니까 세척을 하고 수리를 하면 될 것 같아요. 이게 구하는 게 어려워가지고 이제 벨트를 알아낸 다음에 이걸 구하기는 쉽겠죠.